नाज़रीन शहर अस्सलाम वालेकुम, मैं अब्दुल समी खतीब, आप देख रहे हैं उर्दू खबरनामा। आइए देखते हैं आज की सुर्खियां जो इस तरह है। गैर मजाज तामीरात को मुनदम करके क्रिमिनल केस दर्ज किया जाए। बारिश के पानी के घरों में दाखिल होने पर रियासती वजीर आबकारी वी श्रीनिवास गौड़ ने किया दौरा। ज़रई शोबे की तरक्की के लिए तेलंगाना सरकार के संजीदा इकदाम। खिला घनपुर में फलाही इकदाम के लिए सर्वे। रियासती वजीर ज़राअत निरंजन रेड्डी ने किया इफ्तिताह। और बढ़ाए गए पेट्रोल और डीजल कीमतों के खिलाफ कांग्रेस का एहतजाज। अवाम पर आयद इजाफी बोझ हटा दिया जाए। कांग्रेस जिला सदर उबैदुल्ला कोतवाल व दीगर का बयान। अब खबरों की तफसीलात। दो रोज कबल हुई बारिश से पानी घरों में दाखिल हो गया था, जिसके बाद आज हफ्ते के रोज रियासती वजीर आबकारी सैर व सियाहत खेलकूद वी श्रीनिवास गौड़ ने महबूबनगर मुसखर के महले रामैया बौली का दौरा किया है। उन्होंने मिनी टैंक बंड का तफसीली दौरा के बाद रामैया बौली के रिहायशी इलाकों और नालों का जायजा भी लिया। उन्होंने गैर मजाज तामीरात को मुनदम करने और इन पर क्रिमिनल केस दर्ज करने की हिदायत ओहदेदारों को भी दी है। అలూరు నీళ్ళు గిళ్ళకి ఎంచి పోవాలి ఈ కాలంలో చేసి రిపేర్ నీళ్ళు వాడు కూడా కట్టేసి ఇవ్వండి చెప్పండి ఇదే సార్ ఇవ్వండి ఇదే సార్ ఇవ్వండి ఇదే సార్ ఇవ్వండి। बढ़ाए गए पेट्रोल और डीजल की कीमतों में इजाफे के खिलाफ कांग्रेस पार्टी की जानिब से मुलगिर सतह पर मंडल हेडक्वार्टर पर एहतजाज मुनज़म किया गया। AICC सदर सोनिया गांधी और TPC सदर उत्तम कुमार रेड्डी की हिमा पर हनवाड़ा मंडल मुसखर पर एहतजाज किया गया और तहसीलदार को याददाश्त भी पेश की गई। DCC सदर उबैदुल्ला कोतवाल ने एहतजाजी प्रोग्राम से खिताब करते हुए कहा कि भारत की अवाम कोरोना से परेशान है, तो मरकजी हुकूमत पेट्रोल और डीजल की कीमतों में इजाफा करके अवाम को परेशान कर रही है। बैनुल अक्वामी सतह पर खाम तेल की कीमत में कमी के बावजूद पेट्रोल और डीजल की कीमतों में इजाफे पर सवाल उठाया गया। उन्होंने मजीद कहा कि इजाफी कीमतों में फौरन कमी कर दी जाए। बसूरत दीगर बड़े पैमाने पर एहतजाज का इंतबाह भी दिया है। प्रोग्राम में पब्लिसिटी सेक्रेटरी CJ बनेहर, यूथ कांग्रेस सदर जयद चंद्रशेखर, हनवाड़ा मंडल सदर कृष्णय्या बाबू यादव, श्रीशैलम वेंकटय्या, माइनॉरिटी सेल सदर शब्बीर उदीगर भी शरीक थे। ఈ దేశంలో ఉన్న పేద వర్గాలకు ఆదుకోవడం విపరీతం ఏందో విపరీతం కాకుండా దానికి తోడుగా ట్యాక్స్లు విధించి పెట్రోల్ డీజల్ను ఆ పెద్ద తగ్గించి పేద ప్రజలను దోపిడీ చేసే కార్యక్రమం చేస్తున్న సందర్భంలో భారతీయ సమాజం మొత్తం కూడా ఖండిస్తుంది। ప్రధానంగా కాంగ్రెస్ పార్టీ ప్రతిపక్ష పార్టీ ప్రతిపక్ష పార్టీ బాధ్యతగా వహించి దీన్ని వెంటనే తగ్గించాలని చెప్పి డిమాండ్ చేస్తూ ఓ ప్రజావద్యం చేపడుతుందని చెప్పి తెలుసుకుంటాం। అసలు ఎవరు ఊహించలేదు, అసలు ఊహకంతలేదు, కూడేళ్ళ ధర ప్రపంచవ్యాప్తంగా 40% తగ్గితే కూడా 70% ఛార్జీలు మోపి ఈరోజు కేంద్ర రాష్ట్ర ప్రభుత్వాలు దోపిడీ చేస్తున్నాయి। ఒలిక్కు కేంద్రంలో మోడీ గారి ప్రభుత్వం దోపిడీ చేస్తుంటే రాష్ట్ర ప్రభుత్వం కూడా వాళ్ళ ట్యాక్స్ పెంచి ఈ రాష్ట్రంలో నిలిపిస్తుంది। ఈ రోజు ప్రజలందరూ కూడా సమిష్టిగా దీన్ని ఎదుర్కొనే అవసరం ఉందని చెప్పి తెలుసుకుంటున్నాము। తప్పక కాంగ్రెస్ పార్టీ నుంచి కార్యక్రమం చేసుకుంది, ముందు ముందు కూడా దీన్ని ఉద్దేశం చేసి ధరలు తగ్గించే వరకు పోరాడతామని చెప్పి తెలుసుకుంటున్నాము।
महबूब नगर के इदरा से ताल्लुक रखने वाले मुख्तलिफ सियासी पार्टियों से वाबस्ता कायदीन व कारकुनान की बड़ी तादाद ने आज TRS पार्टी में शमूलियत अख्तियार कर ली। रियासती वजीर वी श्रीनिवास गौड़ ने कहा कि गुज़िश्ता 60 साल से रुकी हुई तरक्की अब सिर्फ 6 साल में तकरीबन मुकम्मल हो गई है, जिससे मुतासिर होकर कायदीन TRS में शामिल हो रहे हैं। महबूब नगर जिले के जड़चला हल्का असेंबली के आलूर मौजे में शमशान घाट तामीर के लिए अराजी का मुआयना किया गया। एडिशनल कलेक्टर और RDO ने अराजी का तफसीली जायजा लेने के बाद मौजूद अवाम से मुखातिब होकर कहा कि अवाम की सहूलत के लिए बहुत जल्द शमशान घाट की तामीर की जाएगी। अवाम और किसान के ताउन से बहुत जल्द करनी तांडा लिफ्ट कैनाल की तामीर करने की वजाहत रियासती वजीर ज़राअत निरंजन रेड्डी ने की है। आज हफ्ते के रोज वनपर्ती जिले के खला घनपुर मंडल में पूजा रसूमात के बाद करनी तांडा लिफ्ट के लिए सर्वे का इफ्तिताह रियासती वजीर निरंजन रेड्डी ने अंजाम दिया। इनके हमरा वनपर्ती जिला कलेक्टर शेख यास्मीन बाशा भी साथ थी। रियासती वजीर ने कहा कि अंदरून 15 यौम सर्वे मुकम्मल कर लिया जाएगा, इसके फौरी बाद तामीरी काम का आगाज होगा। घनपुर और ब्रांच किनाल को 11 माह में, पेद्दा मंदड़ी किनाल को 44 अयाम में ही खुदाई मुकम्मल कर ली गई थी। ప్లాన్ ఉంది, భవిష్యత్తులో ఆ గంగనమోని చెరువుని ఇప్పుడు ఉన్నదానికంటే 4 గంటలు పెద్దగా చేస్తే ఆ ఒక్క చెరువులో పడ్డటువంటి నీళ్లు ఒక్క సంవత్సరం నింపుకుంటే కిందికి గడ్లకానాపురం వెల్టూరు అడ్డాకల దాకా కూడా ఆ నీళ్ళని తీసుకుపోయే అవకాశం ఉంది. అంత పెద్ద ప్లాన్ చేస్తున్నాం కాబట్టి ఒక్క చుక్క కూడా నీళ్లు వృధా కాకుండా ఇప్పుడు కాలం బాగా పెద్ద వానలు పడ్డాయి అనుకోండి, పెద్ద వానలు పడతానంటే పెద్ద వానల నుంచే చెరువులు నిండిపోయేటువంటి అవకాశం ఉంటుంది. అప్పుడు లిఫ్ట్ కరెంటు వాడకం తక్కువైతుంది. సో ఏ రకంగా వీలైతే ఆ రకంగా చేసుకొని తొందర చేసుకోవాలనేటువంటి ఆలోచన ఉంది. మరి విజయదశమికి ఒకవేళ దేవుడు మన్నిస్తే విజయదశమికి పూర్తి చేసుకోవాలని సంకల్పం ఉంది, కానీ చూద్దాం మరి ఎట్లయితుందో. మరి సర్వే వాళ్ళు అయితే 15-20 రోజుల్లో సర్వే పూర్తి చేసిస్తారు. ఒకసారి సర్వే అయినాక ప్రభుత్వానికి ఇదంతా వచ్చినాక ముఖ్యమంత్రి గారు దృష్టిలో పెట్టి ఓకే అంటేనంటే ఎంబడే టెండర్లు పిలిచేదే, టెండర్లు పిలిచినాక పని కూడా పైప్ లోళ్ళు పైప్ల పని, మోటార్లు మోటార్ల పని, కాలువలు కాలువ పని, దేనికది అలాగే చేపిస్తే మనకు టైం కలిసి వస్తుంది. డబ్బున అంటేనంటే యాసంగికి మనం నీళ్ళు, ఎందుకంటే మళ్ళీ కాలువలు వచ్చేటువంటి నీళ్లు రేపు యాసంగి దాటినాక ముందరికి ఎన్ని రోజులు వస్తాయో తెలియదు. ఈ ఏడు పడే వానాలను బట్టి శ్రీశైలంలో నీళ్లు జమ అయ్యేదాన్ని బట్టి గన్పూర్ కెనాల్ ఎన్ని నెలలు వస్తుందనేది తేలుతుంది. మొన్న అంటే ఎడకాలం వరకు కూడా నీళ్ళు తెచ్చిన వద్దు వద్దు, ఇంకా మాకు నీళ్ళు ఎక్కువైపోయినాయి, ఇంకా బంద్ చేయండి సార్, చేలు పోసుకోవాలి సార్, ఎన్ని దినాలు నీళ్ళు వస్తాయి సార్, ఎప్పుడన్నా ఎవరైనా మాకు నీళ్లు లేవు సార్, చేను ఎండిపోతుందని ఫోన్ చేస్తారు. మొన్న ఎండాకాలం మాత్రం డబ్బుల నీళ్లు పని చెప్పి సార్ మాకు పొలాలు ఆడతలేవని ఫోన్లు వచ్చినాయి నాకు. అది పరిస్థితి. సో ఈసారి అన్ని నీళ్ళు వస్తాయా, తక్కువ వస్తాయా, ఎక్కువ వస్తాయా తెలియదు. అందుకని వీలైనంత వేగంగా పనులు పూర్తి చేసుకోవడానికి మనం ప్రయత్నం చేద్దాం. దీంతోపాటు చాలా రోజులుగా అపరిష్కృతంగా ఉండేటువంటి సమస్య, రైతులు ఎప్పటి నుంచో దాదాపు 100 ఏళ్ల పైబడి ఒక
300 ఎకరాల ఎంత అది? ఇది అడవిలో ఉండేటువంటిదే, కింద పట్టా భూమి అది. 350-360 ఎకరాల భూమి తాతల తార పరిపాలన అనుమతి ఇస్తే టెండర్లకు పోయింది. ఇదంతా ప్రక్రియ నిర్ణయం అయిపోయింది. నీళ్లు తెచ్చేటువంటి పని ఇవాళ నుంచి మొదలైంది. అసలు లెక్క అది. ఖబర్నామే లేతే ఏక్ ఛోటా సా వక్ఫా. ఎన్నో ఏళ్లుగా కంటి సమస్యలతో బాధపడుతున్నారా? మీ కంటి సమస్యలకు అద్భుతమైన పరిష్కార మార్గాలు చూపిస్తోంది మా లయన్స్ ఐ క్లినిక్. మా లయన్స్ ఐ క్లినిక్ లో లభించే సేవలు దూరదృష్టి, దగ్గర దృష్టి, తలనొప్పి, మెడలు ఆగడం, వికారం, ఫారెన్ బాడీ రిమూవింగ్, కంటిలో ధూళి తీయడం, కంటి ఇన్ఫెక్షన్స్, ప్రీ ఆపరేటివ్ మరియు పోస్ట్ ఆపరేటివ్ సేవలు లభించును. క్యాట్రాక్ట్ పేషెంట్స్ కు కౌన్సిలింగ్ నిర్వహించబడును. అందరికీ అందుబాటు ధరల్లో చక్కని కంటి అద్దాలు ఇవ్వబడును మా మీనాక్షి ఆప్టికల్స్ లో. దూరదృష్టి అద్దాలు, దగ్గర దృష్టి అద్దాలు, ప్రోగ్రెసివ్ అద్దాలు, బ్లూ లైట్ ఫిల్టర్ అద్దాలు, కాంటాక్ట్ లెన్స్, కాంటాక్ట్ లెన్స్ సొల్యూషన్స్, క్రైజల్ మరియు జేసెస్ బ్రాండెడ్ అద్దాలు, పోలరైజ్డ్ చలువ అద్దాలు, కంటి చలువ అద్దాలు మా వద్ద లభించును. ఇండియన్ మేడ్ ఫ్రేమ్స్ మరియు బ్రాండెడ్లో టైటాన్, ఫాస్ట్ ట్రాక్, రేబాన్, వోగ్ బ్రాండెడ్ ఫ్రేమ్స్ అన్ని రకాల కంటి అద్దాలు అందుబాటు ధరలు లభించును. లయన్స్ ఐ క్లినిక్ ఎం రామరెడ్డి ఐ హాస్పిటల్ ఏనుగొండ వారి ఆధ్వర్యంలో నడుస్తోంది. మీ కంటి సమస్యలకు కంటి అద్దాలకై సంప్రదించవలసిన మా అడ్రస్ లయన్స్ ఐ క్లినిక్, మీనాక్షి ఆప్టికల్స్, ఆపోజిట్ రోజ్ గార్డెన్ ఫంక్షన్ హాల్, బోయపల్లి గేట్ రోడ్, సుభాష్ నగర్, మహబూబ్ నగర్. మా ఫోన్ నెంబర్లు 9949767623, 7013514392. విద్యార్థుల భవిష్యత్తుకు బాటలు వేస్తూ మునుపెన్నడూ ఎరుగని అత్యుత్తమమైన ఫలితాలతో, అద్భుతమైన విద్యా ప్రమాణాలతో ముందుకు దూసుకుపోతోంది శ్రద్ధ జూనియర్ కళాశాల. మహబూబ్ నగర్ జిల్లా కేంద్రంలో ప్రముఖులు, అనుభవజ్ఞులైన చైర్మన్ జగపతిరావు ఆధ్వర్యంలో 2011లో స్థాపించబడిన మా శ్రద్ధ జూనియర్ కళాశాల ఉన్నతమైన విద్యా ప్రమాణాలతో ఇంజనీరింగ్, మెడికల్లో చక్కని ర్యాంకుల సాధనలో విజయం వైపుగా కృషి చేస్తోంది. ఇంజనీరింగ్ అయినా మెడికల్ అయినా శ్రద్ధ జూనియర్ కళాశాల విద్యార్థులదే పై చేయి. ఇంటర్తో పాటు ఐఐటి, నీట్, ఎంసెట్ నందు లాంగ్ టర్మ్ ప్రోగ్రామ్స్ ద్వారా కార్పొరేట్ కళాశాలలో 20 సంవత్సరాల అనుభవం కలిగిన అధ్యాపక బృందంచే ప్రత్యక్ష శిక్షణ తరగతులు నిర్వహిస్తూ డైలీ ప్రాక్టీస్ పేపర్స్, వీక్లీ టెస్ట్, కౌన్సిలింగ్ ద్వారా విద్యార్థుల నైపుణ్యం మెరుగుపరచడం మా ప్రత్యేకత. హ్యాండ్బాల్, ఫుట్బాల్, క్రికెట్ లో మా విద్యార్థులు జాతీయ క్రీడాకారులుగా గుర్తింపు పొందుతున్నారు. జిల్లా కేంద్రంలో సొంత భవనాలలో కళాశాలలు, విద్యార్థులకు ఉదయం సాయంత్రం వేళలో స్టడీ అవర్స్, ఐఐటి, నీట్ లో ప్రముఖుల నిపుణులచే విద్యా బోధన, బాలికల కోసం ప్రత్యేక క్యాంపస్, ఎంపీసీ, బైపీసీ గ్రూప్లతో కో ఎడ్యుకేషన్, ఎంపీసీ, బైపీసీ, ఎంఈసీ, సిఈసీ గ్రూప్లతో గర్ల్స్ క్యాంపస్, ఎంపీసీ, బైపీసీ గ్రూప్లతో పాటు ఐఐటి, నీట్, ఎంసెట్లతో అకాడమీ. ఐఎమ్ మరియం మక్బూల్. ఐ పాస్డ్ అవుట్ ఫ్రమ్ శ్రద్ధ జూనియర్ కాలేజ్ ఇన్ 2017 ఫ్రమ్ బైపీసీ. కరెంట్లీ ఐ హావ్ పాస్డ్ అవుట్ ఫ్రమ్ టాటా ఇన్స్టిట్యూట్ ఆఫ్ సోషల్ సైన్సెస్. ఐ ఫినిష్డ్ మై బ్యాచిలర్స్. So one thing which is very striking about this institute is the immense and genuine amount of effort that the team of faculty puts and takes up for the success of students and their prosperity. And another thing that is very remarkable about this place is they ignited in me the spirit of competitiveness, which is very necessary in this globally evolving market world. There was one Sanskrit slok which I learned when I was very young. Udhyame nahi siddhyanti karyani na manorathaihi, nahi suptasya simhasya pravishyanti mukhe mruga. This means you cannot just achieve anything just by thinking of it. You need to put in effort. That is what I have learned from this institute. Like, even though lion is king of jungle, it has to hunt for its own prey, which is what I have learned from Shraddha Junior College. I am Uday Kiran. I have completed my intermediate in Shraddha Junior College in 2019, and I have joined St. Leeds Institute of Science and Technology, and I scored my JEE Mains percentile as 98.19, and due to some other problems I didn't join NIT, and I have scored my MCET rank as 4500. సీనియర్ మరియు జూనియర్ ఇంటర్ అడ్మిషన్ల కోసం సంప్రదించవలసిన మా చిరునామా శ్రద్ధ జూనియర్ కళాశాల, కో ఎడ్యుకేషన్ క్యాంపస్, మెట్టుగడ్డ. మీరు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9494430200. ప్రత్యేకమైన గర్ల్స్ క్యాంపస్ కోసం సంప్రదించవలసిన మా చిరునామా ఆపోజిట్ పంచవటి హోటల్, న్యూ టౌన్, మహబూబ్ నగర్. మా ఫోన్ నెంబర్ 7337
2944653 ఐఐటి నీట్ అకాడమీ కోసం సంప్రదించవలసిన మా చిరునామా శ్రద్ధా జూనియర్ కళాశాల మెట్టుగడ్డ మా ఫోన్ నంబర్ 9491629962 వక్ఫా కే బాద్ దుబారా ఆప్కా ఖైర్ మక్దమ్ హై शहरी व देही इलाकों में साफ सफाई पर खास तवज्जो देना ही हुकूमत का ऐन मकसद होने की वजाहत रुकन असेंबली जयपाल यादव ने की है। उन्होंने आज म्युनिसिपैलिटी हुदूद में गीला व सूखा कचरा नक्कासी के लिए कचरा नक्कासी गाड़ियों का इफ्तिताह अंजाम दिया। रुकन असेंबली जयपाल यादव ने कहा कि अवाम की बेहतर व अच्छी सेहत सबसे ज़्यादा ज़रूरी है, इसीलिए सफाई पर खास तवज्जो दी जाए। प्रोग्राम में म्युनिसिपल चेयरमैन एडमा सत्यम, काउंसलर्स श्री सैलम, सूर्य प्रकाश राव, बोजी रेड्डी, रवि व दीगर भी शरीक थे। मरिकल बस स्टैंड में बैतुल खलाओं के अदम इफ्तिताह पर अवाम बिलखुसूस खवातीन को तकलीफ होने की वजाहत सीपीआई जिला नायब सदर वेंकटेश ने की है। सीपीआई की ज़ेर-ए-क़यादत नारायणपेट जिले के मरिकल बस स्टैंड में तामीर मुकम्मल होने के बावजूद इफ्तिताह न करके काबिले इस्तेमाल न बनाने पर सीपीआई ने एहतजाज किया है। उन्होंने मजीद कहा कि तामीर मुकम्मल होने के 6 माह बाद भी ये काबिले इस्तेमाल नहीं है। उन्होंने मुसाफरीन, अवाम और ख्वातीन की सहूलत के लिए इसे फौरी कारकर्द बनाने का मुतालबा किया है। प्रोग्राम में रिक्शा अंजनेलु, रामलू व दीगर भी शरीक थे। भारत कम्युनिस्ट पार्टी सीपीआई द्वारा मरिकल बस स्टैंड आवरण मरुगुदुड्ल लेक एन्नो पोराटालु चेसि मरुगुदुड्लनि निर्मिंचुकुन्न चरित्र सीपीआई पार्टी उंदनि चेप्पेसि ई सन्दर्भंगा तेलियजेस्तू उन्नाम। अट्टि ओ मरि कट्टि कूडा 6 नेलल अवुता उन्ना बात्रूम्लु कूडा नेटि वरकु कूडा अधिकारुलु प्रारंभिंचकपोवडमु इदि एंतवरकु मरि दुरदृष्टम अनि चेप्पेसि मीरु अधिकारुलु आलोचन चेयालनि चेप्पेसि ई रोजु चेप्ता उन्नाम। मरी रायचूर, मामुनार, नारायणपेट ఈ ప్రాంతం సంబంధించినటి ఈ చుట్టుపక్కల గ్రామాలు వందల సంఖ్యలో ఉన్న మహిళలకు ఈ రోజు మూత్రచాల లేకపోవడము ఎంత సిగ్గుచేట అనేది ఈ రోజు ప్రభుత్వ అధికారులకు విన్నవిస్తా ఉన్నాం। కావున తక్షణమే ఒక బాత్రూములని ఓపెన్ చేయనికి చేయమని మొన్ననే ఒక వారం కిందట జిల్లా కలెక్టర్ గారికి మేము మా పార్టీగా లెటర్ పెట్టినాము కాబట్టి దానికి కూడా స్పందన రాలేకపోతా ఉంది। తక్షణమే ఒక బాత్రూములను ఓపెన్ చేసి మన మహిళల్ని భారతదేశంలో పుట్టినటి మహిళలందరూ కూడా కాపాడేందుకు మనమందరం కూడా కట్టుకట్టుగా ఉండి అట్టి బాత్రూములని వెంటనే ఓపెన్ చేయాలని చెప్పేసి భారత కమ్యూనిస్ట్ పార్టీగా మేము అధికారులకు డిమాండ్ చేస్తా ఉన్నాము। అది చేయబడాల పెద్ద ఎత్తున బస్ స్టాండ్ ఆవరణలో మరి సీపీఐ పార్టీగా అన్నదండలతో ఈరోజు ఈ కార్యక్రమం నిర్వహిస్తా ఉన్నాం। రాబోయే రోజులు ఎంటనే ఇది ఓపెన్ చేయబోతే జిల్లా కలెక్టర్ గారు ఉంటనే ఓపెన్ చేయబోతే खबरनामे के अख्ताम पर सुर्खियों का इयादा। गैर मजाज तामीरात को मुनदम करके क्रिमिनल केस दर्ज किया जाए। बारिश के पानी के घरों में दाखिल होने पर रियासती वजीर आबकारी वी श्रीनिवास गौड़ ने किया दौरा। जरई शोबे की तरक्की के लिए तेलंगाना सरकार के संजीदा इकदाम, खिला घनपुर में फलाही इकदाम के लिए सर्वे, रियासती वजीर ज़राअत निरंजन रेड्डी ने किया इफ्तिताह। और बढ़ाए गए पेट्रोल और डीजल कीमतों के खिलाफ कांग्रेस का एहतजाज, अवाम पर आए इजाफी बोझ हटा दिया जाए, कांग्रेस जिला सदर उबैदुल्ला कोतवाल व दीगर का बयान। इसी के साथ ही आज का ये उर्दू खबरनामा यहीं इख्तिताम को पहुंचता है। मजीद इजाफे के साथ देखते रहिए उर्दू खबरनामा।